저 지금 중보기도 부탁드려도 될까요? 계속 환청이 너무 심하게 들리고 피가 너무 많이 나요. 계속 이상한 소리가 들리고 옥상에도 올라갔다 왔다고 하고 너무 힘들어서 자해도 했다고 말하는 한 아이. 살려주세요. 막 옆에서 소리 질러요. 요즘 병원에서 정신과 상담을 받는 중인데도 아직 회복되지 않아서 힘들어하고 있는 친구입니다. 환청으로 계속 누군가 옆에서 소리 질러요. 이 말을 들으니 문득 과거 친한 친구의 동생이었던 한 아이가 귀신 들려서 기도원에 가서 있었을 때 그때 일이 떠올랐습니다. 기이하고 놀라웠던 건 그 동생에게 찬양을 부르면 따라 부르더라고요. 보혈을 지나 찬양할 때 존귀한 주 보혈이 내 영을 새롭게 하시네. 그걸 따라 부르는데 눈빛이 너무 무서웠어요. 조롱하듯이 쳐다보는 눈빛 같았다고 할까요? 그런데 놀라웠던 건 성경 말씀을 담담히 읽어줬는데 그때 그 아이가 귀를 막으며 하지마 읽지마. 하며 도망가려고 몸부림쳤던 모습이 기억에 났습니다. 그리고 며칠 전 연락 왔던 그 아이에게 혹시 주변에 성경책 있니? 네. 노래는 따라 불러도 말씀의 능력이 있더라. 못 움직이겠어요. 몸이 이상해요. 주기도문 사도신경 암송해봐. 소용없어요. 더 크게 소리 질러요. 중요한 건 성경 말씀이야. 말씀의 능력이 있거든. 네. 그리고 지금 당장 못 움직이겠다면은 내가 말씀을 카톡에 보내줄게 하고 생각나는 말씀들을 보내줬습니다. 하나님의 말씀은 살아있고 활력이 있어 좌우의 어떤 날선 검보다도 예리하여 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 판단하나니 대사장은 우리의 연약함을 동정하시지 못할 이가 아니요 모든 일에 우리와 똑같이 시험을 받으신 이로되 죄는 없으시니라. 아멘. 이 외에도 많은 말씀들을 보내줬습니다. 말씀을 눈으로, 입으로, 때로는 손으로 적어봐. 다른 것보다 영적인 공격에 이만한 절대적인 무기가 없어. 기도해 주셔서 감사해요. 이겨낼게요. 그렇게 쉽지 않은 밤, 환청이 들린다는 밤을 보내고 난 후 그 아이에게 아침에 연락이 왔어요. 목사님, 새벽 예배 다녀와서 많이 괜찮아졌어요. 어제 기도해 주셔서 감사합니다. 앞으로도 말씀 붙잡고 주님 붙잡고 잘 이겨낼게요. 정서적으로 힘들고 환청이 들릴 때 당연히 정신과나 심리 상담도 받아야겠지만 그럼에도 어려움이 있을 때 매번 뻔한 답 같지만 하나님 말씀 앞에 나아가야 하는 것 같습니다. 내 힘으로 이 위기와 어려움을 이겨낼 수 없음을 고백하며 하나님께서 나를 살리시기를 회복시키시기를 구하는 것이 맞다고 봅니다. 그 아이에게 보냈던 말씀 중에 이런 말씀이 있습니다. 생각나시면 이 아이를 위해서 기도 부탁드립니다. 큰 힘이 될 겁니다. 하나님은 불의하지 아니하사 너희 행위와 그의 이름을 위하여 나타낸 사랑으로 이미 성도를 섬긴 것과 이제도 섬기고 있는 것을 잊어버리지 아니하시느니라. 아멘. 아멘.